Welcome to our BK vlog. আজকে আমরা শুটিংগো আইছি, তো সব আইতে পারছইন না, যার যারই কিছু ব্যস্ততা থাকার কারণে। আমরা আইছি কতজন, তো আমরা আজকে করমু, আর কালকেও শুটিং করা লাগবো, এর পরর দিনও শুটিং করা লাগবো। তো আজকে আমরার লগে একজন ডিমাপুরি আছইন, 1 মাস 13 দিনই একজন পার্টনার আছইন, তাইন আজকে যাইবাগি ডিমাপুর। তো আইবা, তাইন আবার কইছইন যেন 15-20 দিনর ভিতরে আবার রিটার্ন আইবা, আইয়া আমরার লগে শেয়ার অইবা। তো এখন তুমি ডিমাপুর যাইতায়, কিচ্ছু কও। তো কইতাম কিতা, সবে আপনারা আমার লাগি দোয়া করবা, বুঝছইন নি? আর আইয়ার আমি আপনাইন্তরে আবার লগ করমু আইয়া, বুঝছইন নি? সঞ্জা টনটনি আইতে পারইন বাড়িত। আরে, টনটনি আমি আইতাম পারি, ইতার লাগি নায়। তো কিচ্ছু কও এখন। এখন আর তো আটো না, আটি আটি কও না, অসুবিধা কিতা? আটি আটি মাতো, আটি আটি মাতো। তো আপনারা মানে বেশি বেশি করি শেয়ার করবা, বুঝছইন নি? আর রইদও খুব বেশি, আমরা বউত কষ্ট করি আপনাইন্তর লাগিয়া। আর রইদর মাঝে আইছি শুটিংগো, এখন চউখ মেলা যার না। বর্তমানে তো রইদ। চশমা বানা অইছে না, বুঝছইন নি? পুরা রইদো, আমরা শুটিং চলের। সকালে আমরা 9টা-10টার সময় ঘর থাকি বার অইছিলাম, আর এখনো আমরার শুটিং চলের বর্তমানে। আর জাবির গেছেগি কলেজো, আর ক্যামেরার দায়িত্বত আমি আর রিয়াজ আছি, আল্লায় দিলে চলে। আইজ আমরা অভিনেতা অকল খুব কম আইছইন ভাই। আইজ আমরা তিন চাইর জন আইছি টোটাল। তো কালকে আইয়া অ্যাড অইবা। আর শুটিং চলের, লোকেলও চলের, মানে ধান উন আছে, আপনারা দেখবা খুব সুন্দর ধান পাকি। আর রইদর মাঝে তো আর সব কিছু মাতা যার না, বুঝছো নি, সব পেরেশান। কালকে কমপ্লিট অইবো সিন। কালকে কমপ্লিট নাও অইতে পারে, নিয়াজ ভাই ডিমাপুর যাইতে আগে মনে করইন না জানি যেন কমপ্লিট অই যাইবো। শুটিং আবার রইবো। এখন ঠান্ডার মাঝে কি সুন্দর রইদ উঠিছে, দেখেন কত ভালা লাগে। অয়। আগে মানুষে রইদ ডরাইতা, কইতা খালি সেবাতাও, সেবাতাও। এখন মানষে কইন রদিতাও, রদিতাও। রইদ লাগে তো, রইদ অইলে ভিটামিন B9 দেবো না কিতা? রইদ খাইতে হয়। রইদ খাইলে নু, রইদ খাওয়া যায় না। খাওয়া যায় না, গাত তো লাগবো না নি। ঠিক আছে, ঠিক আছে। নিয়াজ ভাই যেটা কইবা, ওটাও ঠিক অইবো। ওটাও ঠিক। অয়। ফালাইবার কিচ্ছু নাই, না? ফালাইবার কিচ্ছু নাই। নাগামিজে খান কইলো। নাগামিজ তো আজি মুই যাই যাবো দে। হ্যাঁ। আরো মুই কারণে প্রার্থনা করি থাকিবি। হ্যাঁ, ঠিক আছে। প্রার্থনা করিব আপনি এখন কারণে। ঠিক আছে। All the best. তো আইজ রবিবার, আইজ আমরা আবার শুটিংগো আইছি। কাইল চাইর-পাঁচটা সিন আমরা লইলিছিলাম। তো আইজ আবার শুটিংগো আমরা আইছি। তো আমরা এখন বর্তমানে ক্যামেরা সেটিং করা চলের, ড্রেসিং করা চলের। আর ভাই কিছু কও না, আজকে শুটিং আমরা কাইল করিলিছি কিছু, আর আজকে আবার আইলাম যে। আজকে নাটকো আমরা লুকমানও আছে। কিন্তু লুকমানটা আমরা দেখাইতাম না, ব্লগ ভিডিও দেখাইতাম না। আপনারা ডিমান্ড কারণে। বুঝছেন? তা নিয়াজ আঙ্গুলে দেখাইলিছি, কইলাম, তুমি তাই না দেখলে মানতায় না। তো লাগিয়া। ঠিক আছে, এখন আমরা আরম্ভ অই যায় শুটিং। পরে। শুটিং কিছু দেখবা। আর পরে আবার আইমু আপনাদের লগে মাত কথা করাত। এখন বর্তমানে আমার নাটকে মাথাত গিস গিস করে, বার কইলেই মাথাতে। বাদে মাতিম। ঠিক আছে। টেঙ্গার চা রেডি অই গেছে না বার। ও, কোনো, ডুবা তাই। হ্যালো দা। ও। কিছু কও। আমরা আইছি বহুত দূরে যা শুটিংগো। রেডি অইয়া রইয়া যাইয়া সারা। আজকে আমার লঙ্গি নাই। আজ তাইন জুয়ান। হ্যাঁ। আর টেঙ্গার চা বুড়া। হ্যাঁ, আজকে বিন্দাস ফাট। তাইন জুয়ান অইতে অত শখ। ও জুয়ান দিলাইছইন তাইন, তাইন বিন্দাস ফাট। বুড়া, বুড়া অইতা ই চিন্তা করইন না তাইন। আসসালামু আলাইকুম। তো আপনারা কিছু দর্শক অকলর ডিমান্ড আছলো যে খলিল ভাই, ও দেখো, ছাগলে খাইলার, ও বা দেখা। ছাগল খাইলার। বিছরায় ছাগল খাইলার। দে, দে। ও বিছরায় ছাগল খাইলার, আপনারা দেখউক্কা। হেই, বান্দর, এই, আল্লাহ দিরে ঠুকিলিছে রে। মাত অইলো গিয়া আপনারা কিছু দর্শক অকলর ডিমান্ড আছলো যে খলিল ভাই চাচা অইতা, মানে তাইন চাচার ড্রেস লাগাইতা, বুড়া অইতা। তো আপনারা এই ডিমান্ডটা ও নাটকো পুরা অইলো। মানে আগে চাচা আছলা, মাঝখানো কটা তারিখ খুব মানে মস্তানি করিলছইন, ইয়ং ইয়ং। আর এখন ফিরিয়া চাচা অইছইন। তো আপনারা দেখবা, চাচার অইলে আর আপনারা কইন মজা লাগে বুঝি না, আপনাইন্তর। তো মজা লাগবো ইগুত, আশা করা যায়। আর বিজয় কও। কিতা আর কইতাম, ও এমন একটা সুন্দর চশমা দিন। কেন মালখান ভাঙ্গা কিতা লাগি? এখান লইলাম এখন। ভাঙ্গা, ভাঙ্গা কি? না, না। একটা সুন্দর দিন আইছে। আগে আমরা ইয়ো খাইতাম, মুড়ি, লাড্ডু, ওটা জমিনো গিয়া, ওটা ধান বেগো ভরিয়া। ও দিন একটা আইছে, আমি ধান একচুয়া মানে ছিড়ছি। তো বিশেষ করি একটা কওয়ার উদ্দেশ্য অইলো আপনারাও এনজয় করবা, কারণ ইলা মৌসুম বছরো একবার আয়। ও যে তুমি ধান একচুয়া ছিড়িছো, কার হক ছিড়িয়া আনলায়? মাত ইখান নাই, আমি কই, আগে লুড়াত গিয়া কটাইতা না, কটাই কটাই অভ্যাস রইছে। ও কটাইছে। নামলে অভ্যাস। না, আমি লুড়া কটাই যায় লুড়াত গিয়া। ও কটানি, ও আইজ ওখান কটাইয়া দেখারায় মানষরে যে আমি ফুন্নাওয়ালা মানষর ধান গিয়া কটাইয়া আনতাম। আচ্ছা, হুনো না, তুরা আটো না, আটি আটি মাতি। কাল বুঝছো নি, নিয়াজ ভাইরে কইছি তুমি তুরা নাগামিজে কুচ্ছু কও। এখন তুমি মিজু ভাষায় কুচ্ছু কও তান কান্দে। আমি মিজু ভাষা কিতা কইতাম? নিয়াজ ভাইয়ে কিতা কইছে? নাগামিজে জানো নি? নাগামিজে কিতা কইছে? কইছে, আমি যাইয়ার গি, দোয়া করিও আমার লগে। হ্যাঁ। বাদে আমি কইছি, ঠিক আছে, তুমি কও, আমি মানে মিজু যাইতাম না আর, আমি আছি কন্টিনিউ, আমি কও মিজু ভাষা। ইমো। ইমো কি? আমি মিজু ভাষায় মাতিয়ার তো। ও, আচ্ছা, কও। মিজু ভাষায় মাতো। ইমো, হোয়াটসঅ্যাপ ইতা কইও। ও তো বেড়া লাগাই আর আমি তো মিজু ভাষায় মাততে দিতে তো আমারে। আচ্ছা, কও। ইমো, কেঁচু, ও দেখো, আবার আসে। আচ্ছা, না, এখন আসতো না। আসিও না তুমি, তাই আমারে মাততে দেও। ইমো, কেঁচু মিজোরামা তুনলাই চু কান লবাং, হেই, কানরামা অমাং, চুয়ান, সান্দে আখান, হেই, নাটক তিবেল হি কালো সিয়ামাং। আর কিছু কইতাম নি? কিতা কইছো আমি বুঝিলিছি। কিতা কইছো? কইছো, আইজ রবিবার আমরা শুটিং করি, আমরা পারি। হ্যাঁ। আর আগামী শুক্রবারে নাটক ছাড়া অইবো, আপনারা সবে দেখবা। ভালা বুঝছো তো। ভালা বুঝছো। আমি কইছি কুনখান, আর তাইলে বুঝছো কুনখান। আপনারা কমেন্টের মাধ্যমে জানাইবা। আচ্ছা, আমরা খানো যাইতাম। আচ্ছা, এখন আমরা যাইমু খানো জানেন নি? হো! খানো দেখা যার নি? দেখা যাইতো না দূরই। আচ্ছা, এরে, আমরা, ও যেন গাছ দেখরায় নি, ও গাছর অনো যাইতাম, সিনেগুলো আত। আমরা হো হনো যাইতাম, ওখানে আমি মিজু ভাষা কিলা কইতাম, আমি কইতাম, কইয়া দাও। হু, তা কালদন। হু, তা কালদন। আচ্ছা, এখন আমরা আর জাগাত যাই, জাগাত গিয়ালে বাদে যদি কিছু দেখানি যায়, দেখাইমু। এখন মনে করো, যদি সাইকেলর টায়ার ফাটি যায়, তো ওই বেটার সাইকেল আমি যে বরিয়া দেওয়া লাগবো। এর লগে উঠি গেছে রিয়াজও। আমি পাতলা মানুষ। হে পাতলা মানুষ, একজন মানুষ দুইজন আর ও কুটি মুটি সাইকেল। কি অবস্থা অইবো বুধ রাইত্রে এই সাইকেলর? যাইয়ার গি আমি টান দিয়া। উবা, আমি কই, এরে। কউক্কা। মাত রইছে আবো। কিতা মাত? আচ্ছা, তুমি সাইকেলো উঠিছো, ইলা কুনু ব্যাপার নাই, কিন্তু সাইকেল ওখানোর একবার অনো আগে উবাইয়া ওখান ভাই একবার চাও। কিতা অইছে? ওখানে যেন তোমার থনাই লইতো, ওজন যার তো গিলা আমি আমার চিন্তা করি। মানে তুমি ছাড়া তুমি সাইকেলো উঠিতা? আমি উঠিলে ও রোদির মাঝে আটকে যাইতে তোমার কষ্ট অর, তুমি ছাড়া সাইকেল চড়িতা। ই সুযোগ তুমি পাইতায় না। ই বেটার গালি লাগতো না, সাইকেলর গালি অটোমেটিক লাগবো তোমার। ওখান আমারে দেওয়ার সময় মানে আরাম অই গেছে। আমি কই, আমরা ইনো মানে জানি, সব থাকি আলিয়া যদি কেউ থাকে না নি? ইজাল ভাই। ও পারছন, ও পারছন। ও, আলিয়া পারছন। ও তো আলিয়া, ও বলে ক্যামেরা আগু তিনবার কইয়া আতো লইন লইছি, এর আগে লইন না। অবশেষে অনেক কষ্ট করার বাদে শুটিং আমরা মোটামুটি কমপ্লিট অই গেছে। তো এখন সারা আমরা মোটামুটি রেডি, যাইতাম গিয়া। ও দেখো গাড়ি ঘোড়া রেডি, সারা রেডি। আর মুহিত ভাইয়ে কিছু কইবা, কিন্তু তাইন এখন স্টিল বডি, বর্তমানে তার বডি ঘুরি লইয়ার, পুরা বাদে মাতিবা তাই। আর ও আমরার কয়টা নাটক দেখরা? কপাল গেল না মোর চিরকাল, ঘটাইল জঞ্জাল। আমার লাখান ইলা জঞ্জাল আর কেউ করিও না, বুঝছো না নি? এর লাখান জঞ্জালি ইলা হুজুগে কাম খান বাড়াইয়া, আর বাদে চিন্তা খান করিয়া লাভ নাই। আমি যা চিন্তাত পড়ছি আর কি। পেশাব পায়খানা যাইতেও হুরুতা ফারাদার একজন থইয়া যাওয়া লাগে, কাম কাজ যাওয়া লাগে। আসলে তানর লগে একটা অঘটন ঘটছে, আপনারা নাটকও দেখতা পারবা সব। দেখলে বুঝবা। খুব কান দিছইন, খুব কান দিছইন, জীবনে আর ইতা করতা না। আর জীবনে করতাম না। আর খান মলিয়ার অইছে, খান মলিয়ার। আজকু শরীর বেশ ভালা নাই, বুঝছো? আর আজকু আশা খুব সুন্দর এক নাটক অইছে। আমার মনে হয় সব বেস্ট নাটক অইবো, আজকু নাটক অইবো। আপনারা দেখবা, আগামী শুক্রবারে ছাড়া অইবো, বুঝছইন নি? আর খুব সুন্দর নাটক অইছে, আমার লাগি দোয়া করবা, আমরা যাতে ভালা ভালা নাটক উপহার দিতাম পারি, আপনারার লগে সবসময় থাকতাম পারি। আর আপনারা তো মায়া আশীর্বাদে আমরা তো খানা গইছি গিয়া, আর আপনারা আমরা কিছু মায়ার নজরে দেখবা। আর আজকু নাটকটা ভালা অই দেখবা, শুক্রবারে 2টার সময় যাইবো। খুব ভালা নাটক, খুব ভালা। আমরা অভিনয় করি, আমরারও ভালা লাগছে নাটক, বুঝছইন নি? তে আর নাটক বানার বাদে কিলা অইবো, ইটা তো বুধবারে। আর মাত অইলো গিয়া আমরা মুহিত ভাই, খানো। ও, কও। সম্মানিত ভিউয়ার্স, ব্যাপার অইলো শুটিং নতুন প্লেসও আজকেও করছি। আর শেষ মুহূর্তে একটা সিন আছিল আমরার, ইটা আবার পুরানা প্লেসও করা অইছে। ব্যাপার অইলো গিয়া, আমাদের অইলো আমরা টেঙ্গাচার তেল ছাড়ি গেছিল, ও তাইন তেল ভরিয়া বর্তমানে ও আইলা। দেখো, ব্যাপার অইছে কিতা জানো নি, আমরা আই গেছি। ওই দেখো টেঙ্গারদার হালত। তানর স্কুটি তো অত ফুটা অত ফুটা তেল ভরইন, আমার লাখান ফুল থাকে না। তেল না, ইটা ইঞ্জিন, ইঞ্জিন তেল, ইঞ্জিন তেল। Petrol, petrol. আমরা অনো এখন জিও ফুলাও বানাইতাম। না, না, পেট্রোল। ওই দেখো, স্কুটির ডাল অইবো, তুমি থুড়া দেখাইয়া দেও। তো এখন দেখাইমু। ইখান অইলো সরকারি গাড়ি, বুঝাইছো না নি? যেন যেবলা মনে করে যেবায় বললো, ইয়া যাইন গিয়া, তাইলে আমি তেলর মাপ পাই না। খালি যদি আমি চালাইতাম, তে মাপ পাইলাম। ও, ডাইরেক্টরও গাড়ি নাই, ডাইরেক্টর আমরা সারার গাড়ি কেন ওলা? সারার। সারার। ব্যাপার অইছে কি, আজকে আমার সিন খুব হার্ড আছলো। কিছু গালিয়াইবা আর গালিয়াইও বাদে মায়া করবা, ইখান বুঝবাইয়া। পয়লা গালিয়াইবা, বাদে মায়া করবা, ভালা লাগবো। আর ও পর্যন্ত আমরা অতখান করলাম। আজকে শেষও দিলাইছি। রবিবার শেষ। খুব কষ্ট অইছে নাটকটা করতে সময়। দোয়া করবায়, আগেদি আরো ভালা যেমন নাটক বানাইতাম পারি, আপনারারে সুন্দর উপহার দিতাম পারি নাটক। অতটুকু আমার কওয়ার আছলো, কইলাম। ধন্যবাদ, ভালা থাকো, সুস্থ থাকো। তো ইনো আর তো শেষ, নাটক এগু দেখবা, আমার জবরদস্ত নাটক। ই অদ্য, ই 2, 3, 4, 5, 6 মাসটা যা নাটক বনছে, এর মাঝে highest, super, super, super hit. ও, ঠিক আছে। ঠিক আছে। আইজকুর লাগি তো অনো শেষ আমরার। বেশি বেশি করি শেয়ার করবা, ঘুরে অন্য ই মশাইখান কার? দেখার সুযোগ করি দিবা। সারা আনি আমার কান্দো উঠাই। ঠিক আছে। ওই যে, ওই যে, তারা লোক। ওই লোক ফিনিশিং অইছে তারার বাড়ি। ও, তারার বাড়ি ফিনিশিং অইছে। আর তুমি, হ্যাঁ। অনো যত সময় ব্লগ করছি, আপনারা দেখছইন, মাঝে মাঝে কল্লা থুড়া থুড়া বার অইছে। এ চাইছে বউত হামাইতো। অখন তারে হারাই দিবা লাগে। ও, তারে হারাইলাম ভালা করি।